트리플 딥치즈 사이버거는 단품 가격 4,900원이에요 사이버거가 옛날보다 좀 작아진 느낌 패티가 옛날에는 더 큼직했던 것 같은데 그래도 가격 대비 묵직하긴 하네요 자 이렇게 통닭다리살, 사이패티가 있고 크림치즈, 체다치즈, 그리에르 치즈까지 총 3가지 치즈가 들어가는데 기존의 딥치즈 사이버거보다 순수 치즈 양이 50% 이상 증가했다고 해요 기존 딥치즈 사이버거 업그레이드 버전이라고 생각하시면 될 것 같아요 먹어볼게요 이 트리플 딥치즈 사이버거는 기존 사이버거와 딥치즈 버거 그 두 가지 맛을 잘 섞은 다음에 할라피뇨를 넣어서 좀 매운맛을 살린 그런 맛이에요 기존 딥치즈 버거는 노란색 소스 체다치즈 특유의 꼬릿꼬릿하고 짭짤한 맛이 좀 강조된 느낌이었다면 트리플 딥치즈 사이버거는 닭다리살 패티라 닭고기 맛도 진해지고 달콤하면서도 치즈 특유의 풍미가 잘 느껴지는 그 소스가 괜찮네요 꾸덕하고 치즈 맛이 강한 그런 스타일은 아니지만 부담없이 먹기도 좋고 치킨 패티 맛이 묻히지 않아서 좋네요 트리플 딥치즈 사이버거 치즈 맛도 풍성하고 은은하게 올라온 할라피뇨 맛이 또 느낌도 잡아주고 매콤 달콤 치즈 맛 사이버거 딱 그 느낌이에요 트리플 딥치즈 사이버거 재구매 의사 있습니다 다음 영상에서 만나요.